안녕하세요. おはようございます。 오늘 또 이렇게 만나게 되어 반갑습니다. 今朝もですね、皆様にお会いできて嬉しく思います。 혹시 과일 금식을 하시는 분들은 자신을 주님께 온전히 드리는 회개와 믿음의 기도를 함께 하세요. 果物断食をですね、もし今も続けている方いらっしゃるならばですね、この断食とともに、自分自身を神様に完全にお捧げするそういう信仰をですね、必ずそこに添えていただきたいと思います。 그리고 이제부터는 먹든지 마시든지 무엇을 하든지 다 주님의 말씀을 따라 하기로 뜻을 정하세요. そしてこれからはですね、何を食べようと、何を飲もうと、何をしようと、主の栄光のためにするというその心をですね、必ずそこに添えてください。 그 결정된 마음을 주님께 드리고 주님이 그 일을 이루시도록 믿음으로 말씀을 붙잡으세요. その心をですね、そこにしっかりと決めて、そしてその約束されたものを神様が完全にそれを実行してくださるという信仰を持ったらよろしいですね。 그리고 이제는 주어진 말씀 중에 건강 기별에 대해서 이제 공부하시고 실천을 하세요. そしてこの健康に関するですね、大切な事柄を学び、それを生活の中でもしっかりと実践していただきたいと思います。 여러분이 받으신 책 만드신 분이 고치신다의 일과표에 따라서 그 책을 다 읽고 실천하세요. その作られた方が癒される本ですね。これは必ずですね、皆様がよく読んでいただいて、そしてそこに書いてあるその日課表なども含めてですね、実行していただきたいと思います。 제가 그 얘기들을 전체를 다 해드리고 싶지만 시간 관계로 중간중간에 핵심적인 부분만 말씀을 전하니까 여러분들은 책으로 이해를 하세요. 基本的にそこにあるもの全部お伝えしたいんですけども、時間的な制約がありますよね。ですから重要なところを申し上げておりますけども、ぜひその本をよく読んでいただければと思います。 어제 안식일 학교 시간에서 제가 제 신앙 간증을 잠깐 했잖아요. 昨日ですね、安息日学校の時間に私は信仰の証しをさせていただきました。 제가 예수님을 찾아 돌아오는 그 과정에 얼마나 간절히 하나님 알기를 원했는지 제 간증을 들었어요. 私がイエス様ご自身をですね、どんなに切ないその切に求めていたかですね、そのことをお伝えいたしました。 너희가 찾고 찾으면 나를 만나리라고 하는 그 말씀이 이루어지려면 우리는 찾아야 합니다. 私を追い求める者は必ず私に出会うことができる。言葉をですね、実現、私の中で実現しようと思うならば、本当に絶えず求め続けることが大事ですね。 우리는 정말 예수님 알기를 원하고 그분을 만나서 경험으로 알아야 합니다. 主を本当に心から追い求め、そして個人的にですね、人格的にイエス様に出会って知るということが大事ですよね。 제가 제 신앙 경험에서 그 주님을 찾고 만나고 그 이후에 제 삶이 없었더라면 오늘 이 자리에 제가 서 있을 리가 없어요. あの時イエス様に出会って、そして自分の信仰をそこで見出していくことがなかったならばですね、今日ここに私が立っていることはありえないわけです。 제가 여러분의 신앙에 도움이 되도록 할 수 있는 얘기가 아무것도 없었을 거예요. きっとですね、皆さんのために前に立って何か語るようなことは全くなかったでしょう。 제가 성경에서 예수님을 만나고 알고 함께 살아온 그 경험이 있기 때문에 여러분에게 그 경험을 바탕으로 성경을 말하고 있는 것입니다. この聖書を通してイエス様に出会って、そして40年間ですね、この経験の中でイエス様と共に歩んだものがあるので、その証しをさせていただけるわけです。 어제 제가 예수님 알기 전에 성경이 사실인지 이게 현실적으로 가능한지 그거 알기를 원했다 그랬잖아요. 昨日ですね、聖書を読んでもこれが本当に事実なんだろうか、イエス様に人格的に出会うなんてどういうことなんだろうかということを迷っていたことを皆様に昨日お伝えいたしましたね。 그 확신이 오지 않은 주제 중에 하나가 오늘 제가 여러분들에게 같이 말씀 나누려고 하는 바로 이 주제입니다. そういう迷いの中にですね、合わせて疑問に思っていた一つのテーマが今日皆様と分かち合いたいと願っているものです。 야고보서 5장 14절로 16절에는 병자를 위하여 기도하라는 말씀이 있지요. このヤコブの手紙ですね、5章
14節から16節の間はですね、病人のために祈りなさいという言葉があるんです。 자, 일본 글로 한번 읽어드리겠습니다. とお読みしますね。ヤコブの5章14、あなた方の中で病気の人は教会の長老を招いて主の名によってオリーブ油を塗り祈ってもらいなさい。信仰に基づく祈りは病人を救い、主がその人を起き上がらせてくださいます。その人が罪を犯したのであれば、主は許してくださいます。だから、主に癒していただくために罪を告白し合い、互いのために祈り合いなさい。祈りなさい。ただし人の祈りは大きな力があり、効果をもたらします。 환자는 어느 시대든지 발생하는 것이고 현재도 우리 교회 안에는 병자들이 많이 있습니다. この病人というのはですね、いつの時代においてもいますし、実際今私たち教会の中にもですね、病人はいるわけです。 그리고 우리는 이 말씀을 놓고 기도를 해야 되는 것이에요. そして私たちはですね、この言葉に沿って祈っていく必要があります。 그런데 이 병자를 위한 기도를 어떻게 해야 되는지가 문제였어요. ところがですね、この病人のためにどのように祈るべきかが問題なんですね。 자, 개신교회들은 기도원 같은 데 가서 열심히 금식하고 기도할 때 병이 나았다고들 많이 얘기합니다. プロテスタント教会の一部ではですね、病人のための祈りというのは実際やってますね。祈祷院みたいなところもありますし、何か特別な集会などもあります。 그런데 우리 재림교회 안에서는 이렇게 기도해서 병이 낫는다는 얘기를 들어볼 수가 없었어요. ところがセブンス・アドベンチスト教会の中ではですね、もうプロテスタント教会でやるような病人のために祈ったら治りましたなんて話はめったに聞かないわけですね。 제가 교회에서 열심히 집사로 활동할 때에 교인 중에 환자가 발생하면 목사님과 교직원들이 가서 기도합니다. 確かにですね、病人が教会の中で生まれますと、その牧師や信徒の方々がですね、お見舞いに行ってその病人のために祈りますよね。 여기 일본 성경에 보니까 올리브유 기름을 바르고 기도하라 그랬잖아요. 日本語の聖書の中には先ほどお読みしましたけども、オリーブの油、オリーブ油を塗って祈りなさいとありますね。 그런데 한국어 성경이나 영문 성경에는 올리브라는 단어가 없습니다. ところがですね、韓国の聖書や英語の聖書をですね、ちょっと調べましたけども、オリーブという記録は見つからなかったです。 그냥 병자를 위하여 기름을 바르며 기도하라 그랬어요. 病人のためにですね、油を塗って祈りなさいとありました。 그래서 우리는 그 기름을 성령으로 해석합니다. ですから私たちはです、そのですね、油を聖霊だと理解しています。 그런데 우리는 성령의 임재를 구하면서 기도할 때에 어떤 분들은 이마에다가 기름을 발라놓고 기도하는 분들도 계셨어요. もちろんですね、これ聖霊の助けを得てお祈りをするわけですけども、人によってはですね、実際にこの油を額にこう濡らしてですね、つけて祈る方がいらっしゃいます。 지금도 교회에서 행사하는 이런 대집회에 환자들이 올 때 특별한 경우에는 목사님들이 나오셔서 안수를 하는 일도 들어 있습니다. 今もですね、その大きな集会の中で病人がおられる場合ですね、油を塗るなりしてその祈りを捧げることがありますね。 그리고 환자 집에 방문을 가서 우리는 깊이 회개하는 심령으로 환자를 위해서 열심히 병을 고쳐달라 기도를 해요. そしてお見舞いに行ったらですよ、みんなが心を一つにしてこの病気を癒してくださいと祈りますね。 저는 이런 예배에 많이 참여했고 함께 기도를 여러 차례 했습니다. 私は実際にですね、このような集会に多く参加していましたし、また多くの病人のためにですね、祈ってきたのも事実です。 그런데 기도를 해도 환자들이 낫지 않았어. ところがですね、そうやって祈ったからといってすぐ病人が癒されるわけではありませんですね。 도대체 이렇게 기도해서 나았다는 얘기를 들어볼 수도 없었어요. こんなふうに一生懸命祈ってですね、祈ったらすぐ治ったという話も私はあんまり記憶がありません。 근데 우리는 환자 집 방문해서 목사님이 같이 가서 열심히 이 성경을 읽고 약속을 믿고 기도를 합니다. でも私たちはですね、病人がいますというとですね、牧師をはじめ信者がみんな行って一生懸命その回復のために祈りを捧げるわけです。
그런데 그 환자는 여전히 병원 치료를 받아야 되고 결국은 죽어야 되고 그런 일을 여러 차례 저는 봤어요. そのような祈りにもかかわらずですね、病気がなかなか良くならないとか、あるいはやがてですね、命を終えられる、つまり眠りにつかれるということもありましたね。 그렇기 때문에 저는 성경을 읽으면 이것이 과연 사실일까, 이것이 현실적으로 가능할까 하는 이런 의구심이 계속 깊어져 갔어요. だからこそですね、祈っても全然良くならない聖書の言葉は本当にその通りになるんだろうかってそういう疑問がありました。 성경을 사실로 인정하지 않는다면 하나님이 계신 것을 어떻게 인정하겠습니까? 聖書に書いてある言葉がですね、その通りじゃない、つまりそれがあんまり効果がないとするならば、それは神様の存在そのものをそのまま真面目に受け止めることができないことにつながりますね。 근데 제가 어제 간증했듯이 제가 진짜 예수님을 나의 개인의 구주로 영접하는 만남의 경험이 일어났어요. ところが昨日申し上げたようにですね、私は個人的に本当にイエス様に出会う経験をさせていただいたんですね。 제가 정말 예수님을 사랑하는 마음이 온 가슴에 가득 찼습니다. イエス様をですね、本当に愛する思いがその私の心の中にあふれていたんですね。 저는 주님이 죽으라면 죽고 살아라면 살고 하라면 하고 하지 말라면 안 할 마음이 이제 준비가 된 것이에요. つまり神様がですね、その場で死になさいと言ったら死ぬし、その生きなさいと言われたら生きる、生きなさいと言ったらどこにでもついていく、そういう気持ちを持っていました。 여러분, 아내들은 남편에게 복종하라 그랬죠. 妻たちは夫にですね、従うように教えられますね。 그런데 요즘에 보통 아내들이 남편의 말에 복종을 잘 안 해요. 못 해요. ところが最近ですね、なかなか妻たちが夫の言葉に素直に聞き従うのは、難しい時代になってきたのかもしれませんね。 아내들이 남편에게 복종하지 못하는 이유가 있습니다. それは妻たちがですね、夫に素直に従うことができない理由があるはずです。 아내가 남편에게 복종이 되려면 남편이 자기 생명을 다해 아내를 사랑한다는 확인이 돼야 됩니다. 妻たちが夫に従うというその気持ちを持つためにはですね、夫がその妻のために命を懸けて愛してくれるというのが前提じゃないとできませんね。 야, 이 남자는 진짜 나를 사랑하는구나. この夫は私を本当に愛している。 내 남편은 이 세상에서 최고의 남편이야. 私の夫は本当に世の中で一番いい夫である。 이런 아내는 아무리 멋진 남자를 봐도 눈에 보이지 않습니다. こういう妻はですね、その周りに他にどんなに素敵な男性がいても目に入らないはずですね。 자기 남편만 보여요. 自分の夫が全部のはずです。 또 자기 남편만 섬기고 싶어요. そしてその夫に従いたいと願うはずですよね。 자기 남편을 기쁘게 해주고 싶어요. その夫を本当に喜ばせたいと思うはずです。 그래서 남편의 종이 됩니다. ですからその妻のしもべとなっていきますね。 사람을 굴복시키는 능력은 사랑입니다. ですから人をその従わせる力というのはですね、愛のほかありません。 그런데 성경의 남편과 아내의 관계는 예수님과 우리의 관계를 보여주는 실물 교훈이에요. 聖書にですね、イエス様とその教会の関係というのは夫と妻の愛し合うべき関係における実物教訓だと言えます。 그러면 우리가 예수님을 사랑하고 그분의 뜻에 온전히 굴복하고 순종할 수 있는 것은 무엇 때문일까요? 私たちがイエス様の言葉に全面的に聞き従ってですね、ついていくことができる根拠はどこにあるのでしょうか。 그분이 나를 얼마만큼 사랑하셨는가를 가슴에서 만날 때 그게 가능합니다. 主が私をどんなに実際に愛しておられるのかというものをですね、この胸の奥深く経験したとき、初めてそれが可能になるわけです。 예수님은 나를 어떻게 사랑하셨나요? イエス様は私をどのように愛されたのでしょうか。 마음을 다하고 뜻을 다하고 목숨을 다하여 사랑하셨어요. 心を尽くして、思いを尽くして、その全命を尽くして愛してくださいましたね。 그 사랑은 예수님 자신 전체를 나에게 주시는 사랑이었어요. その愛とはですね、イエス様ご自身全体を私にくださるその愛だったんですね。 그 사랑을 믿음으로 받아들여서 내 가슴에 만나지면 우리는 그 사랑에 반응하는 사람이 되는 것입니다. その愛にですね、信仰においてそれを受け入れ、心の奥深くそれを体験できるとき、
私たちはそこに十分にですね反応答えることができるようになりますね。 남편의 사랑을 만나고 그 사랑에 반응하는 것이 남편의 뜻에 굴복하는 것입니다. その夫の愛に出会ってその夫の愛に触れた時ですね、それがつまり夫に従う心になっていきます。 그래서 자기 자신을 남편에게 온전히 복종시키는 것이 그분에게 복종하는 것입니다. ですからその夫のですね言葉に全面的に従って生きるという生き方が夫を愛する表現でしょう。 세상에 이런 남편이 있다면 그 아내는 남편에게 복종하여서 부부가 하나가 될 수가 있겠지요. この世の中にそういう夫がいるならばですね、その夫婦はいつまでも仲良く過ごすことでしょう。 원래 하나님께서 아담과 하와를 창조하시고 부부 관계를 맺어 주실 때 바로 너는 나고 나는 너라고 하는 관계를 맺어 주셨잖아요. 神様がですね夫を作り、そしてその妻をお作りになった時にですね、夫は私の骨の骨肉の肉という、つまりあなたは私の中の私だというふうにそういう関係にあったんですね。 그런데 오늘날 이 세상은 그 사랑의 관계가 깨어진 부부들이 너무 많이 살고 있어요. ところが今の世の中ですね、それを壊してしまった壊れた関係にいる人々がとても多いですね。 이 사랑으로만이 같이 하나가 되어 살 수 있는 부부 관계에 이 사랑이 깨어지면 남이 되는 것이에요. この夫婦においてその愛がもし壊れてしまうならばですね、夫婦はもはや夫婦じゃなく他人同士になってしまいます。 그런데 우리 인간은 그 사랑을 스스로 만들어서 화목할 수가 없는 것이에요. ところが我々はですね、人間はその愛を自らの力で作り出して、その和解することが困難です。 각자의 가슴 속에 예수님의 사랑을 받을 때에 그 사랑으로 부부가 회복할 수 있습니다. その一人一人がですね、それぞれがキリストの愛をそれぞれ受け入れるときですね、その愛は一体となっていくことができます。 바로 예수님을 믿음으로 말미암는 의로 가정 회복이 일어날 수 있는 것이죠. イエス・キリストを信じる信仰によってですね、家庭も平和を招き出すことができます。 이게 세천사의 기별이 주는 가정 회복입니다. これが三天使の使命がですね、もたらす家庭における回復ですね。 그런데 이것은 예수님과 우리의 관계를 회복시켜주는 복음을 설명하는 것이에요. これはイエス様と私たちの関係を回復することのできる福音、そのものを含めています。 부부 중에 한 사람이 예수님의 사랑을 가져도 상대가 가지지 않으면 화목이 일어나지 않습니다. この夫婦の中の一人がですね、イエス・キリストの愛を持ったとしても、この二人とも持っていなければですね、家庭の中の和解を作り出すのは困難です。 선악의 대쟁투가 심각하게 일어나는 거죠. 逆に善と悪の戦いがですね、起こりうるわけです。 근데 예수님은 우리를 그렇게 사랑하시지만 내가 그 사랑을 받고 반응하지 않으니까 예수님과 우리의 관계는 점점 멀어지는 것이에요. ところがイエス様も私をどんなに愛していてもですね、私たちがそこに対して応えていかないと、その関係はどんどん大きく広がっていきます。 예수님은 일방적으로 우리를 짝사랑하고 있다는 걸 알아야 돼요. イエス様はそういう意味ではですね、私たちに対して一方的に片思いを強めておられるのかもしれません。 우리가 그 사랑을 배우고 만날 수 있는 길이 성경입니다. 私たちがその愛に出会って学ぶことができる場所、それが聖書ですね。 우리는 성경의 매 장에서 매 구절마다 그분의 사랑을 만나야 해요. 聖書のあらゆる場所からですね、私たちは主の愛を見つけ出す必要があります。 그 사랑을 가슴에 담고 그분을 사랑하게 되면 그 삶에 그분의 말씀에 순종하는 변화가 일어납니다. 主の言葉を受け入れて、その従って生きるならばですね、その生活の中で主に従う変化が起こるわけですね。 남편의 사랑을 받은 아내는 남편의 말에 복종하고 남편을 섬기듯이 말이에요. この夫の愛を受けた人はですね、夫の言葉に従って夫を尊敬していきますね。 제가 예수님의 사랑을 만나고 내가 주님을 전심으로 사랑하게 될 때 저는 그분의 뜻에 순종하고 싶었어요. イエス様が私を愛してくださり、私もその愛に応えることができるようになったとき、逆にそのキリストの言葉に聞き従って生きよう、そういう思いが生まれました。 그때부터 저는 성경을 읽을 때 주님이 오늘도 나에게 뭘 하라고 말씀하신 나를 찾기 시작했어요. それが以来ですね、私たち聖書を読むたびに、今日は主が私に何をおっしゃるんだろうか、そういう思いで聖書を読みました。
전에는 내 이웃을 내 몸처럼 사랑하라면 나 그거 못해요 이렇게 반응을 했거든요. 以前はですね、あなたの隣人を自分のように愛しなさいって言われると、いやそれはできませんっていうふうに返事していました。 근데 예수님을 사랑해야 되니까 그분이 내 이웃을 내 몸처럼 사랑해라 그러면 예 주님 제가 그렇게 하기를 원합니다 이렇게 응답하는 것이에요. ところがイエス様に出会ってからはですね、隣人を愛しなさいと言われると、はい、今日もそう頑張りますと答えます。 근데 주님은 나에게 뭘 하라고 하셨을까요? 主は私たちにですね、何をしなさいと日々求めておられるでしょうか。 네가 진실로 나를 사랑하느냐? あなたは本当に私を愛しているのか。 그렇다면 그 사랑을 나에게 보여봐라. そう本当に愛すならばその愛を見せてみて。 그게 내 어린 양을 먹이라는 것입니다. それがですね、羊を食べさせなさい、養いな 주님의 さい。 피로 산 영혼들이 사망의 종이 되어서 죽어가는 그들에게 영생의 복음을 전해주라는 것입니다. この主のですね、血の値を持って買い取った人々をその永遠の死から永遠の命に導きなさいということです。 그것이 예수님이 우리를 사랑하신 것처럼 우리도 이웃을 사랑하는 것입니다. それこそがですね、イエス様が私たちを愛してくださったように、私たちも隣人を愛することなんですね。 이웃을 사랑한다는 것은 그들에게 영생의 복음이신 치유자이신 예수님을 전해주는 것이에요. 隣人を愛するとはですね、その人々にその永遠の救い主イエス・キリストを紹介することのほかありません。 저는 그 일을 하기를 원했습니다. 私はですね、そのような働きをしたいと願っていました。 나를 구원하신 그 예수님이 우리 이웃에 우리 가족의 구주가 되신다는 것 때문에 저는 그들에게 복음을 전하기 시작했어요. 私の救い主であられるイエス様はですね、私の家族や愛する人々の救い主でもあられるということを信じました。 그런데 예수님은 우리에게 천국 복음을 전해주기 위해서 병자를 고치고 의료 선교 사업을 하셨다 이 말이에요. ところがイエス様は具体的にですね、人々を救うために病人を癒し、人々を回復していかれました。 그래서 저는 시대의 소망과 치료봉사 책을 하나하나 씹어 먹듯이 다 읽었습니다. そこで私はですね、各体の希望やそのミニストリー・オブ・ヒーリングですね、そういった本を本当に一生懸命研究しました。 그걸 읽으면서 예수님이 우리를 구원하러 오셔서 의료 선교로 복음 사업을 하신 것처럼 우리에게도 그 일을 하라고 한 것이에요. イエス様ご自身がですね、多くの働きをその混乱や病んでいる方々を癒されたように、あなた方もその働きをしなさいとこうおっしゃるわけですね。 저도 주님처럼 그렇게 살고 싶습니다. 私も主のようにそのような生き方をしたいと願っています。 근데 제가 어떻게 병자들을 위해서 봉사할 수 있지요? ところが私がどういうふうにその病人の人々のために奉仕することができるでしょうか。 나는 병이 뭔지도 어떻게 치료가 되는지도 모르는데요. 私は病気そのものが何なのかも知らないし、どのようにして病気を癒すかも全く知りません。 그런 질문을 하면서 치료봉사 책을 1장부터 꼼꼼히 읽어 나가기 시작했어요. そういう思いを持ってそのミニストリー・オブ・ヒーリングですね、その一章から詳細に読み始めました。 제가 무슨 말씀을 보고 이 일을 시작했는지 여러분이 직접 그 책을 읽으면 알게 돼요. 皆様ご自身もですね、その本を直接読んでみたらお分かりになります。 거기에는 오늘날 이 시대에 우리가 이웃의 병든 자를 위하여 어떻게 봉사해야 되는지를 다 가르쳐 주셨어요. そこを読んでいきますとですね、この終わりの時代、いかにして病の人々のために働くべきなのかが詳細に記録されています。 저는 그 말씀을 읽으면서 오늘날 병자를 위하여 우리가 어떻게 그들을 구원하기 위하여 기도하고 봉사해야 되는지를 알게 됐어요. その本を読みながらですね、今日その病んでいる方々のためにどのような奉仕をすべきかというのを知りました。 저는 제 가정을 오픈해서 이웃의 병들고 아픈 사람들을 내 집에 들여왔습니다. 私の家のですね、一部屋を開けて、その近隣のですね、病んでいる方や困っている方々を迎え入れました。 그들에게 저는 내가 만난 예수님을 가르쳐 주면서 아침 저녁 치료봉사 책을 같이 읽으면서 같이 실천하고 살았습니다. その方々にイエス様を紹介しながらですね、そのミニストリー・オブ・ヒーリングを一緒に読み、そしてそれを実際に生活の中で実行していきました。 야고보서 5장 14절로 16절에 치유의 약속이 어떻게 할 때 이루어지는가를 저는 그 책에서 다 깨달았습니다. 先ほどですね、お読みしましたヤコブの5章ですね、病人がいるときは祈りなさいという言葉ですね、それが実際にどのようにその実践していくべきなのかを学びました。 또
음식물에 관한 금명책에도 동일한 말씀들이 많이 기록되어 있습니다. まあ、食事と食物に関する勧告のという本にもですね、それに対する答えがたくさん書いてあります。 2000년 전에 예수님이 환자를 고치신 그 치료법을 오늘날 이 마지막 시대에는 어떤 치료법으로 우리가 일하게 됐는지를 다 가르쳐 주셨어요. 2000年前イエス様が病人のために働いておられたあの働きですね、それを終わりの時代には人々がどのように実践すべきかを学ぶことができました。 그래서 저는 내 집에 초청한 한우분들과 함께 건강식을 해먹고 운동을 하고 밭에서 채소를 키우고 그걸로 반찬을 하고 이렇게 해서 천연치료, 즉 뉴스타트를 가르쳤어요. ですから私はですね、自分の家の一つの部屋を開けて、そして病人を招いてですね、一緒に学び、また菜食を作ってそれを食べていただき、また必要な野菜を育てて、また一緒に運動してっていういわゆるニュースタというのを実践していきました。 저는 이 말씀을 읽으면서 나도 실천하고 내 집에 온 한우들도 함께 실천하고 함께 해먹고 함께 배우면서 살았어요. 私自身も実践し、我が家に泊まる方もそれを一緒に行動しながらですね、一緒に食べて、一緒に学び、一緒に実行していきました。 지금에 와서 저는 여러분들에게 복음을 전하면서 이 건강 강의를 하지만 그 당시는 같이 읽으면서 배우면서 봉사했어요. 今はですね、このように皆様の前でセミナーを行っていますけれども、あの時は皆さんと一緒に読みながら、一緒に食べながら、一緒に生活していました。 야고보서 5장 14절로 16절에 그 병자를 위하여 기도할 때에 우리가 환자들을 어떻게 봉사하고 도와줘야 되는지 하는 내용을 저는 보게 됐어요. 病人のために祈りなさいという言葉の中にですね、ある実際に病人にどのように接し、病人のために何を行って、そしてどのように回復に向かわせるのかを実際に学びました。 자, 그 중에 음식물에 관한 금연에 있는 말씀 하나 읽어드리겠습니다. その中にありますですね、食事と食物に勧告にあります文章を一つお読みしますね。癒す行為の中にはいろんな方法があります。しかし神様が認めておられる方法はたった一つです。神様の回復のための薬は単純な自然の作用によるものです。ところがそれらは強力な効果のゆえに体に負担を与えたり、組織を弱めたりすることはありません。新鮮な空気、水、清潔、適切な食べ物、純潔な生活、神様を固くより頼むその神様への信頼というものがその有効な薬であって、多くの人々がこれに欠けているがゆえに死んでいっている。しかし今この治療に用いられる者たちは時代に遅れているものとされ、またそれらのものが適切に用いられることは用いられるための十分な認識が人々が出されていないというところですね。はい。韓国版です。301ページにありました。 자, 여기에 기록된 이 내용들 여러분 많이 들었던 말씀 아니에요? 皆さんもこれよくお聞きになったことがあるような言葉ですよね。 상당히 익숙하지요. とても聞き慣れた言葉なのかもしれませんね。 소위 뉴스타트라고 하는 치료 원리가 여기 다 있잖아요. 今の新鮮な空気、水というこういうニュースタートの8つの要素が全部入ってましたね。 야고보서 5장에 기도를 하라고 하신 분은 이 치료제들을 통해서 치료해 주시겠다는 약속입니다. このヤコブの5章、病人のために祈りなさいとおっしゃったあの神様はですね、今ここにありますこの8つの要素、いろんな要素を用いてそれをもって癒してくださると約束もしておられるわけです。 오늘날 우리가 병이 드는 것은 잘못된 생활 습관 때문이라고 하는 것 온 세상이 다 알고 있습니다. 今日私たちが病にかかってしまうという多くの原因はですね、誤った生活習慣に原因があるというのは世の中誰でも知っていることです。 자, 이 치료제들은 우리의 생활 속에서 다 받을 수 있는 치료제들이에요. そしてこれらのですね、大事ないわゆる神様が作られた薬というのは生活の中で誰でも受け止めることができるものばかりです。 이 세상에는 치료하는 법들이 수만 가지가 있습니다. この世の中にはですね、人を癒す方法はなんとたくさんあります。 그러나 하나님이 치료하시는 치료법은
방법은 딱 한 가지. しかし神様が用いられる方法は一つであるとありますね。 왜 그럴까요? どうしてでしょうか。 병의 정상은 수만 가지지만 병이 생기는 원인은 한 가지입니다. まあ確かにですね、病名や病気の種類はいっぱいありますけど、その原因は一つですね。多くの場合。 그래서 하나님의 치료법은 어떤 정상, 결과적인 정상을 없애는 치료가 아니라 근본적인 원인을 해결하는 치료법이에요. 神様のその癒す方法はですね、たくさん出てくる症状を一個一個かき消すというのではなくて、その病気になる原因を取り除くところにあるんですね。 자, 하나님이 우리를 치료하시기 위하여 주신 치료제가 어디에 들어있다는 겁니까? 神様が私たちを癒すためのですね、この治療剤はどこにあると聖書は教えてますか？ 자, 신선한 공기, まず新鮮な空気ですね。 깨끗한 물, きれいな水、 햇빛, 太陽の光、 적당한 そし 음식, てふさわしく食べる食事ですね。 순결한 삶과 깨끗한 환경, そして純潔な生活と素晴らしい環境ですね。 그 외에 절제, 휴식 이런 것들이 포함되어 있죠. 節制や休息ですね。そういうのもありますね。 이 모든 것들을 통하여 치료하시는 하나님께 나를 온전히 드림으로 순종하라는 것입니다. これらすべてを与えてくださる神様にですね、自分自身を明け渡して従うということです。 하나님을 신뢰하는 믿음은 내 문제를 그분에게 맡기는 믿음입니다. 神様を信頼する信仰とはですね、自分自身を主に明け渡すことを意味しますね。 나의 병든 몸과 병들게 한 마음, 죄된 마음까지를 주님께 온전히 드리는 것입니다. 私のこの病気を得てしまった体、そして病んでいる心、これを全部主に明け渡していくことです。 이것이 참된 금식이죠. これが真の意味での断食なんですね。 내가 지금까지 하던 거는 다 쉬고 드리고 주님이 주시는 걸 받아 다시 시작하는 것입니다. 今まで自分がやってたことを全部休んでですね、すべて主に明け渡して、そして主がくださるものを受け入れて新しく始める。 이게 뉴 스타트, 새로 출발하는 거예요. いわゆるニュースタート、新しくスタートすることを意味しますね。 이렇게 환자들이 생활하도록 건강 복음을 환자에게 가르쳐 주는 것입니다. このようにですね、生活をすることができるように人々に教えていくんですね。 그리고 이런 천연 치료제들을 충분히 받을 수 있는 환경을 만들어주고 그런 음식을 주고 말씀을 환자에게 나눠주는 봉사를 하라는 것이에요. そしてこのようなことをですね、人々に教え、そして生活の中で実践していくように、それを人々の前で奉仕するように進められています。 제가 이 말씀을 깨달으면서 베델 수양원이라고 하는 요양원의 기초를 놓게 된 거죠. 私がこの言葉をですね、知ってからベテル療養院というものを始めていきました。 그래서 내 가정을 오픈하고 하나분들 모셔서 이걸 가르쳐 주면서 복음을 전하기 시작했어요. 家庭を開いてですね、それを病の方々に教えて一緒に実践していきました。 여기에 놀랍게도 환우들이 치료가 되는 것이죠. ところがですね、驚くべきことに人々がどんどん回復していきました。 우리가 하는 일은 단순한 생활 속에서 치료제를 받고 사는 것인데 여기에 하나님은 놀라운 치유의 역사를 이루시죠. 私たちはその病の方と単純な生活をしているだけなんですね。しかしそれに従っていくとき、神様は驚くべきですね、結果をもたらしてくださいます。 그래서 왔다 간 환자들이 복음을 받고 병이 낫고 교회로 돌아가서 간증을 하고 소문을 내면서 사람들이 계속 모여들기 시작했고요. そこに一緒に来た人はですね、まず体が良くなっていきますね。そしてイエス様に出会っていきますね。生活が変わりましたね。教会にいた人々の証しをして、その話を聞いた人々がどんどん私のところに寄って来られました。 그래서 방은 한 칸, 두 칸, 세 칸, 네 칸 계속 지어가면서 우리 집에는 환자들이 가득 차는 집이 되었습니다. ですからその部屋を最初は1個、それをもう1個増やして、そして3つ、4つ部屋を作り、やがてたくさんの患者が私の家にはいました。 이렇게 3, 4년을 우리 집에서 하다가 사람들이 너무 많이 오니까 더 좋은 환경으로 옮긴 곳이 현재 베델 수양원 자리입니다. そのように 3年ぐらい続けたらですね、もう患者がいっぱい増えて、もうこれ以上家にはですね、受け止めることができないほど増えてしまって、そして今現在あるベテル療養院というものに移してそこに始まったわけです。 주님께서 우리에게 하라고 명하시는 말씀은 전부 나의 희생,
나의 봉사를 요구하십니다. 神様が私たちにしなさいとおっしゃるのはですね、私自身の犠牲ですね、私自身の奉仕、それを求められます。 보세요. 내 가진 것을 주님께 다 드리라 그러잖아요. 私の家庭のですね、家庭を開いて主に捧げました。 그리고 너는 너 자신을 위하여 살지 말고 주님을 위해서 살아라 그러잖아요. 自分自身のために生きるのではなくて、この世の最も小さきもの、つまり主のために生きなさい。 세상 것을 다 버리고 포기하고 나만 보고 따라오라 그러잖아요. 世の中のものを追い求めるのではなくて、イエス・キリストに従いなさい。 이거 우리가 예수님 안에 있는 구원을 보지 않은 사람은 이거 절대로 못합니다, 여러분. イエス様の中にですね、救いがあるということを見出してない人は、こういうことは決してできません。 내가 이거 다 버리면 어떻게 살아요? これら全部捨てたらどのように生活することができるでしょうか。 원수를 사랑하라고요? 그럼 난 너무 억울해요. 敵を愛しなさい、そんな悔しいことを。 이웃을 사랑하라고요? 나는 내 가족도 사랑 못하는데요. 隣人を愛しなさいなんて家族も愛せないのにです。 본래적 우리 인간은 절대로 못합니다. ですから本来の私たちはそれを到底行うことができないようにできています。 그래서 우리는 예수님을 믿음으로 거듭나서 예수님의 마음을 가져야 합니다. ですからイエス様によって生まれ変わってイエス様の心を持つべきなんですね。 이게 우리 신앙생활의 첫 단계의 첫 경험이 되어야 합니다. これが私たちの信仰における最初の段階となるべきです。 이 경험을 못하고 수십 년 교회를 다녀도 여전히 우리는 변화받지 못합니다. このようなですね、経験をせずに教会に何十年も通ってもですね、私たちは全く変わらないのかもしれませんね。 이렇게 해서 저는 이웃들을 만나서 예수님을 전해주는 봉사를 하면서 인생을 살아왔어요. このようにですね、イエス様に出会って、今度は隣人に出会って、で一生その生涯人々に奉仕をしながら人生を歩んできました。 주어진 말씀의 빛에 순종하기 위하여 내 자아가 굴복될 때에 수많은 빛들이 그 말씀과 함께 들어옵니다. この出会った言葉にですね、対して自分の自我を殺して従うときにさらなる多くの気づきを与えられますね。 그 말씀들이 나에게 생명이 되고 빛이 되고 능력이 되어서 일하도록 만들어 줍니다. その気づきがですね、私にさらなる光を与え、さらなる気づきを与えですね、すべての言葉にはいと従うことができる力を与えます。 그래서 복음 사업은 복음이 주는 힘으로 하는 것이에요. ですからこの福音の働きというのはですね、福音が与えてくれるその力、福音によって得る力によって進んでいくことができます。 우리 교회가 더 새로운 영혼들이 찾아오지 않는 것은 우리가 복음을 전해주지 않아서 그렇습니다. この教会にですね、新しいその求道者が増えないとするならば、我々が真のですね、その救いを提供していないからかもしれませんね。 나는 이래서 바쁘고 이래서 못하고 저 사람은 저래서 안 되고 이렇게 하면서 우리는 가만히 앉아서 내 신앙만 지키고 있는 거죠. いや、この最近はなかなか忙しいし、あの人はああやってできないし、みんながこうやって都合がつかないしって言ってですね、結局何もできずにいるのではないでしょうか。 하나님께로부터 받은 것은 나누어 줌으로 훨씬 더 충만해집니다. 神様から得たものは人に分け与えることによってより豊かになるものです。 주님이 우리에게 주신 것 하나를 나누어 줄 때 주님은 우리에게 10개를 더해서 보태 주십니다. 主が与えてくださったものをですね、それを人に分けて与えたときに、主はさらにですね、その10倍もの多くの祝福を与えてくださるはずですね。 그것은 우리가 받은 것을 나눔으로 내가 부여해지고 지식도 증가하고 지혜도 증가하고 점점점 예수님을 알아가는 품성이 회복됩니다. それを人に明け渡したときですね、さらなるその気づきを与え、さらなる祝福が与えられ、そしてその私自身も成長していきますね。 여러분, 제가 제 경험을 얘기하는 것은 나만의 특별한 경험이 되는 게 아닙니다. 今私自分の経験を申し上げていますけども、これは決して私だけの経験を申し上げているのではありません。 성경에 하나님께 충성한 종들은 하나님의 사랑에 반응하는 삶을 사는 것이에요. 聖書に出てくるすべての人々はですね、神様の愛に応えていく、そこに応えていく生き方を歩んできました。 우리는 현대판 사도 바울이 돼야 되는 거 아니겠어요? ですから我々は今現代におけるですね、使徒パウロになっていかなければならない 그런데 はず 그 です。 바울이 사울에서 어떻게 예수님을 만나고 이방의 전도자로 바울이 되었는지 우리는 알아야 합니다. このパウロがこの人間サウロがですね、どうしてパウロになることができたのか、それを知る必要があります。 바울은 가는 곳마다 자기가 예수님 만난 그 복음의 간증을 하면서 복음을 전가했습니다. このパウロは行くところで自分がイエス様に出会ったことを明かししていましたね。 바울에게는 점점
하나님의 사랑의 깊이와 넓이를 알아가면서 그 사랑을 고백하고 살았습니다. パウロはその日々の生活の中でその深まっていくキリストの恵みを証ししていきました。 그는 바울이 유명해서 그런 게 아니고 예수님이 그런 바울로 만들어 주신 것이에요. これはパウロの頑張りではなくてですね、その神様が、そのイエス様がパウロをそのように変えてくださったんですね。 바울은 나의 나된 것은 주님의 은혜라고 얘기하고 있지 않습니까? パウロはですね、私自身の恵みは主の一方的な恵みだ。 우리도 그 은혜를 받으면 되는 것이에요. 私たちもその恵みを追い求めていくべきですよね。 바울은 자기가 예수님 만나고 그분을 영접했기 때문에 그분이 전하는 복음은 나의 복음이라 하면서 증거합니다. パウロ自身はですね、自分自らイエス様に出会ったあの経験、それをもって私の福音と言って伝えていました。 그리고 신약 성경의 대부분은 사도 바울의 편지서들 아닙니까? そしてこの新約聖書を見ますと多くのですね、パウロの手紙が記録されていますね。 바울이 이방의 사도로 가는 곳곳마다 복음을 전하고 교회를 세워가면서 그 교회를 가르치기 위해서 편지서들을 써서 보냅니다. パウロは行くところでその教会を建て、そしてその教会に手紙を送りましたね。 사도 바울의 쓴 편지서는 사도 바울의 신앙 간증이에요. まさにパウロが書いたこの手紙はですね、パウロ自身の信仰の証でもありました。 마지막 성도들은 신앙 간증서를 가지고 전해야 합니다. この終わりの時代を生きる人々はですね、自ら自分一人一人が自分の証の書物を、その手紙を持っていないといけません。 나의 삶과 말과 일이 나의 신앙 간증서가 되어서 사람들에게 읽혀져야 된다 이 말이에요. 私自身のですね、日々の歩み生活、それが私たち一人一人の証の書となってですね、それが人々によって読まれないといけません。 저는 옛날에 이 바울을 볼 때 이거는 사도 바울이니까 그렇지 우리는 아니야 그랬어요. 前はですね、パウロ書を読みますと、パウロのだからこそ書けた手紙だよねって、私たちとは全然縁がないと思ってました。 근데 제가 바울이 만난 그 예수님을 만나고 보니까 제 가슴 속에서도 그런 영혼에 대한 열정이 일어나는 것이에요. ところが私がパウロにイエス様に出会ってみるとですね、パウロのようなそういう思いが生まれてくるんですね。 그래서 제가 전하고 가르치는 이 복음은 전부 제 신앙 간증에서 나오는 복음입니다. ですからこれらすべてはですね、私の信仰の証から生まれてくる証です。 베델스 영혼은 제 신앙 간증의 현장이었습니다. このパウロというこのベテルの要員というのは私の日々の信仰の証の現場でした。 바울이 이 복음을 가지고 여러 이방 나라들로 가서 복음을 전한 것처럼 저도 이 마지막 새 천사의 기별을 가지고 여러 나라에 이 복음을 전하게 되는 것이에요. パウロ自身がですね、この福音を持ってありとあらゆる国を訪ねて福音を伝えたようにですね、私自身も自分が経験したこの福音を持って国内のみならず世界中に回って証しをしているんですね。 새 천사의 기별을 전할 사명을 받은 우리 재림교회는 모든 나라와 족속과 방언과 백성에게 이 기별을 전하라는 하늘의 명령을 받고 태동한 교회입니다. 私たちの教会はですね、ありとあらゆる国、国語、民族の違う人々にこの福音を伝えるようにと建てられた教会なんですね。 근데 이것은 저 같은 사람이 와서 하라 해가지고 되는 게 아니에요. でもこれらのものはですね、このようなセミナーを通して皆さん行うべきですと言われてできるものではありません。 목사님들이 그렇게 설교했다고 움직이는 게 아니에요. 牧師がですね、そのような説教したからといってその行動に移せるものでもないですね。 저는 이런 설교를 많이 듣고 이런 복음 전도법을 많이 배워도 꼼짝도 안 하더라고요. このような説教をたくさん聞いてですね、伝道の仕方についてたくさんセミナーを聞いても全く動けなかったです。 복음 전할 힘은 복음이 줍니다. この福音を伝えていく力というのは福音そのものがもたらしてくれます。 복음이신 예수님을 나의 구주로 만나야 합니다. この福音なるイエス・キリストを私の救い主として出会う必要がありますね。 이번 세미나에서 우리 후쿠오카 교회 성도님들이 그 예수님 만나고 일어나면 너무 좋겠어요. このセミナーを通してですね、皆様がそのイエス様に出会ってくださればなんと素晴らしいでしょう。 그럼 여러분 가만히 있지 못해요. だったら皆様はですね、じーっとしていられないはずです。 그리스도의 사랑이 강건하는 능력에 따라서 우리는 그분의 일꾼이 되는 것이에요. イエス様の愛に触れた分だけですね、私たちはそれに対して応えていくことができるようになります。
바울의 감정이 성경에서만이 아니고 우리의 삶 속에서 나의 감정으로 증거되어야 되는 것이에요. このパウロの信仰がですね、聖書に書いてある、それだけじゃなくて、私自身の信仰がまだその全く明かしされるべきですね。 예수님께 배운 사도들, 제자들이 다 그렇게 해서 인생을 살았습니다. イエス様に出会ったイエス様の弟子たち、みんなそのような人生を歩んだんですね。 여러분이 마지막 시대의 새천사의 기별로 이제 이 지구의 마지막 복음사업을 마쳐야 되는 우리 교회는 그 예수님을 만난 경험으로 복음 전도자로 일어나야 합니다. この終わりの時代、伝えていくべき使命を持った教会はですね、私たちは立ち上がってこの与えられた福音を全うしなければならないんですね。 그래서 우리는 말씀을 연구할 때 거기서 주님을 만나야 돼요. ですから御言葉を学ぶときにそこでイエス様に出会う必要があります。 여러분 그렇게 되기를 원하세요? そう願いたい、なりたいと願われますか？ 그렇게 되기를 원하세요? 願っておられます？ 기도드리고 마치겠습니다. お祈りいたします。 하늘에 계신 우리 아버지, 父なる神様、 이 교회에 한량없는 은혜를 부어주셔서 주님을 보게 해주세요. この教会にあふれるばかり神様の恵みを注いでくださって、主にお一人お一人が出会うことができますように。 모든 교인들이 주님을 만나면 이 교회는 부흥하고 일어날 것입니다. お一人お一人がイエス様に出会うならば、この教会に真のリバイバルが行われるでしょう。 주님, 이 복음을 듣고 있는 이 성도들 밖에서 라이브로 듣고 있는 모든 주님의 자녀들에게 뜨거운 주님의 사랑의 역사가 있게 되기를 간절히 원합니다. 今この場におられる皆様、そしてネットを通して聞いておられるすべての方々の上に主の恵みが豊かに注がれますように。 주님이 그 일을 해 주실 것을 믿고 이 딸은 열심히 주님을 증거하겠습니다. 主がそうしてくださることを信じて、私たちは一生懸命それを伝えたいと願っています。 이건한 목사님과 저에게 같은 진리의 영으로 역사하여 주시옵소서. 私たちに主が同じ力の御手を添えてくださいますように。 예수님 이름으로 기도드립니다. イエス・キリストの皆によって心からお祈りいたします。아멘. アーメン。